హిట్ టీవీ యూట్యూబ్ ఛానల్స్ లో మీ వ్యాపార ప్రకటనలకు మరియు ప్రమోషనల్ ఇంటర్వ్యూస్ కోసం వెంటనే సంప్రదించండి. అందరికీ నమస్కారం. ఈ శరీరం పేరు సురేష్. నిత్య ఆరోగ్య యోగ సన్నిధి కూకట్పల్లి హౌసింగ్ బోర్డు నుంచి కొన్ని మంచి విషయాలు మాట్లాడుకునే కార్యక్రమం ఈరోజు జరుగుతూ ఉంది. అందులో భాగంగా మనం ఎక్కిళ్ళ గురించి మాట్లాడుకోవాలి. ఎక్కిళ్ళు అంటే ఎకప్స్, మామూలుగా మనకి బాగా బ్రేకులు వస్తుంటాయి కదా, అవి ఎందుకు వస్తాయి? ఒకసారి వచ్చిన వెంటనే దాన్ని ఆగవు, అది జరుగుతూనే ఉంటాయి. మీరు ఎంత అన్కాన్షియస్ గా ఉన్నప్పుడు ఒక్కొక్కసారి కాన్షియస్ తీసుకొచ్చేస్తారు, అలాగ స్టార్ట్ చేస్తుంటారు. ఇది ఒక మంచి శరీరం తాను బాగు చేసుకునే పరిస్థితి. ఎందుకు వస్తున్నాయంటే ఈ ముక్కు విండ్ పైపు అండ్ మోరర్ ఫుడ్ పైపు రెండిట్లో నుంచి ఆహార పదార్థం వెళ్ళిపోయినప్పుడు ఆ శరీరం ఏం చేసుకుంటుంది అంటే ఆ గాలిని బయటికి పంపించడానికి ప్రయత్నం చేస్తుంటారు. సో ఇది ఎప్పటి నుంచి ఉంది, మనసు ఎక్కడో పెట్టుకుంటున్నప్పుడు ఆటోమేటిక్గా వాళ్ళకి అవ్వదు. అంటే మనసు ఎక్కడో పెట్టుకున్నప్పుడు తింటూ ఉంటాం, అలాంటప్పుడు ముద్ద కొంచెం గట్టిగా మింగేసిన, బాగా నమిలి తినకపోయినా ఆటోమేటిక్గా ఎక్కుళ్ళు వస్తూ ఉంటుంది. అలాంటప్పుడు మేము ఏం చేయిస్తామంటే, ఫస్ట్ ఆఫ్ ఆల్ ఎవరికైనా ఎక్కువలు వస్తున్నప్పుడు ఏదో తలుచుకో అంటారు, లేకపోతే నీళ్ళు తాగంటారు, పలబడుతుంది, గొంతు కొట్టుకో, వెనకని కొట్టు అంటారు. ఇవన్నీ మంచివే, చాలా మంచిది, ఇంకేం కాదంటలే. సో దగ్గరలో ఎక్కువలు వచ్చినప్పుడు, ఎక్కువలు రాకుండా ఉండడానికి కారణాలు చెప్తున్నాం. మెత్తగా అన్నం పిండి చేసుకున్నప్పుడు, అంటే మనం చాలా వరకు అన్నాన్ని మెత్తగా చేసుకొని తినాం. 2 రస్కులు, బిస్కెట్లు ఇలాంటివి ఏమైనా తింటున్నప్పుడు అన్ని గాలితో తయారైంది, అది వాత సంబంధమైన ఒక పదార్థం. సో అది తీసుకుంటున్నప్పుడు ఏమవుతుందంటే తెలియకుండానే నీళ్ళు కావాలి. నీళ్లు తీసుకోకుండా మనం మింగకుండా టక్కన ఒకసారిగా బాగా నమలకుండా మింగేస్తాం. ఆ మింగేయగానే ఏమవుతుంది, శరీరం ఒకసారిగా టైట్ అయిపోతుంది. ఆ గొంతులు చాలా చిన్న గొంతులు కదా, చిన్నపిల్లలకి చాలా ఇబ్బంది ఉంటుంది. ఆ ఊపిరి అనేది ఆగిపోతూ ఉంటుంది, ఒక్కొక్కసారి చెప్పలేని పరిస్థితి అయిపోతుంది. ఆ ఎక్కువ అయిపోయిన తర్వాత ఊపిరి ఆగకుండా నైట్ ఎక్కువ జరిగిపోయినప్పుడు చాలా ప్రమాదవశాత్తు ఇంకేమైనా పెద్ద విషయాలు జరిగిపోతుంది. అందుకని వీలైనంత వరకు ఈ నోటు భాగాల్లో తడి అలవాటు చేసుకోవాలి. అందుకు పూర్వకాలంలో ఏం చేసేవారు, డబ్బాల్లో కొన్ని యాలకులు, దాల్చిన చెక్క, లవంగం, సొంటు ముక్కలు ఇలాంటివన్నీ ఇచ్చేవారు. అప్పుడు ఏమవుతుంది, చిన్న నవ్వులుతూ ఉంటాం. నవ్వులుతున్నప్పుడు నోరులో బాగా లాలంజలు ఊరుతూ ఉంటున్నప్పుడు వాళ్ళకి ఎక్కువ ఉండే పరిస్థితి రాదు. 2 న్యాచురల్ గా కొన్ని ఫ్రూట్స్ దొరుకుతుంటాయి. అండ్ నేరేడు పళ్ళు అని చెప్పేసి, ఉసిరికాయలు అని చెప్పేసి, వాక్ పళ్ళు అని చెప్పేసి, ఈత పళ్ళు అని చెప్పేసి, ఇవన్నీ ఏంటంటే నోట్లో ఎప్పుడు నడుస్తూ ఉంటుంటాయి. అవన్నీ నోట్లో ఎప్పుడైతే నడుస్తున్నప్పుడు సీజన్ కి తీసుకుంటున్నప్పుడు నోట్లో లాలాజలం బాగా ఊరుతుంటుంది. నెక్స్ట్ టైం ఎక్కువలు రావడానికి అవకాశం ఉంది. పూర్వకాలంలో ఏంటంటే ఆహారం అనేది ఏంటంటే యజ్ఞం. అంటే దాని దగ్గర కూర్చున్నప్పుడు దాని మీద ఉండేది ఆలోచన, ఏం తినాలి, పప్పు తినాలా, పచ్చడి వేసుకోవాలా అని. బట్ ఈ రోజుల్లో ఏమవుతుందంటే తిండి అనేది ఏంటంటే ఒక తక్కువ చేస్తున్నారు, ఏది పడితే తింటున్నారు, అయిష్టంగా తింటున్నాం. సో గాబరుగా తినేస్తున్నాం. అలాంటప్పుడు కొన్ని జరుగుతూ ఉంటుంది. ఎక్కువలు అనేది సర్వసాధారణం అనేది కాదు, వీలైనంత వరకు అన్కాన్షియస్ గా మనం ఏదైతే పని చేస్తున్నామో ఫుడ్ దగ్గర, అలాంటప్పుడు మాత్రం ఎక్కువలు వస్తున్నాయి. సో రెండోది, మనం ఊరికే నీళ్ళు తాగుతూ ఉంటారు, భోజనం చేస్తున్నప్పుడు బాగా ఎక్కువ నీళ్ళు తాగుతుంటారు. నీరులాగా ఆహారం చేసుకుంటే చాలా బాగుంటది కదా. అంటే అది మెత్తగా చేసుకొని, కొంచెం పచ్చడి ఎక్కువ వేసుకొని, బాగా నీరుగా చారు వేసుకొని, పప్పు వేసుకొని, ఆ పై నుండి తేట ఎక్కువగా పిసుకొని మెత్తగా తినేటప్పుడు ఈ ఎక్కువలు అనేవి చాలా వరకు రాదు. గట్టి పదార్థాలు తింటారు, అంటే పొడులు, కందిపొడి, నువ్వుల పొడి, ఏవైతే కారపొడులు అన్నీ వేసుకొని చేస్తున్నప్పుడు మాత్రమే ఎక్కువలు స్టార్ట్ అవుతాయి. కావాలంటే చూడండి. రెండోది, ఈ వేపుళ్ళు తింటూ ఉంటారు. వేపుళ్ళు తింటున్నప్పుడు కూడా చాలా ఎక్కువగా జరుగుతూ ఉంటాయి. అందుకని దానికి ఒక లేహ్యం లాగా, అంటే ఒక నాకే పదార్థం లాగా ఏదైనా, అంటే తేనె కానీ, లేకపోతే కొన్ని చప్పరించే కొన్ని ఫ్రూట్స్ ఉంటాయి, ఆ ఫ్రూట్స్ కానీ అవన్నీ తింటూ ఉండాలి. ఎప్పటికప్పుడు చప్పరిస్తున్నప్పుడు ఆటోమేటిక్గా ఏమవుతుంది, గొంతు నుంచి అలాగా లాలాజలం బాగా ఎక్కువ ప్రొడ్యూస్ అవుతూ ఉంటుంది. వీలైనంత వరకు సిట్రస్ రిలేటెడ్, అంటే సి విటమిన్ రిలేటెడ్ లో ఉండే కొన్ని ఫ్రూట్స్ కానీ ఏవైతున్నాయి దాన్ని ఎక్కువగా తీసుకోండి. ఈ ఎక్కుల సమస్య నుంచి తగ్గించుకోండి. చిన్నపిల్లల్లో చాలా వేగంగా వస్తుంది, అది తగ్గించుకోవడానికి ప్రయత్నం చేయండి. నమస్కారం. హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకోండి. ఇందులో షార్ట్ న్యూస్, లైవ్ న్యూస్, ఎంటర్టైన్మెంట్ మూవీస్ అన్ని అవైలబుల్ గా ఉన్నాయి. Please download Hit TV app. హిట్ టీవీ యాప్. హిట్ టీవీ యాప్ని ఫ్రీగా డౌన్లోడ్ చేసుకోండి.